드디어 길이 열렸습니다. 썰물에. 그래서 낚시하러 갑니다. 샤크 2마리. 던지자마자 입질을 해줬어요. 물빨인 줄 알았어요. 자작 지렁이 깨기예요. 근데
기성품이 그렇게 싼 줄 몰랐어요. 기성품으로 다시 살려고요. 3,000원밖에 안 하는데 뭐 이걸 이렇게 기성품이 제대로 꽂히겠지. 이것도 뭐 안 꽂히는 거 아니에요. 아직 제가 초보라 옆구리를 그냥 막 터트려서 문제지. 잘 들어갈 때는 한 방 찔리고 그냥 쭉 들어가는데 도다리 한 마리 갭하고 포인트라고 하는데 늑대 장어는 안 보이느냐.
처음에 길이 나기 시작했어요. 일단 길이 나면 한 번 더 가서 낚시를 해봐야겠습니다. 장어가 나올란다. 스나이퍼 봉도 30호로 바꿨어요. 그러니까 좀 흐르는 게 멈춘 것 같아. 모르지 뭐 지켜봐야 돼요. 이렇게 올렸어. Now, the next part is very important. They're going to take you.